నమస్తే అండి. ఇది కూడా మా ఆఫీస్‌కి కొంచెం దూరంలో. అక్కడ వాళ్ళు చెప్పారు ఇక్కడ ఒక డాగ్ ఉంది అని. అయితే ఈరోజు దీనికి ఫుడ్ ప్రొవైడ్ చేయలేకపోయాము. రైస్ అయితే ఇవ్వలేకపోయాము. అయితే బిస్కెట్స్ మాత్రం తీసుకొనొచ్చి పెట్టాము. ఈవినింగ్ పాలు పెట్టమనేసేసి మా వాళ్ళకి చెప్పేసొచ్చాను. రేపైతే దీనికి ఖచ్చితంగా క రైస్ తీసుకొనెళ్ళి పెట్టాలి. ఎందుకంటే బుజ్జి బుజ్జి పిల్లలు 20 డేస్ ఉంటాయేమో. ఎంత ముచ్చటగా ఉన్నాయో పిల్లలు కూడా.